이거 하나 사줄까, 축구공? 네? 다시 시작해야지. 다시 해야 돼. 배가 나와서 안 돼, 다시. 다시 한 번 하자. 다시 한 번 하자고요? 다시 한 번 해. 어디 입단할까요? 내가 저기 아는 조기 축구회부터 입단해가지고 다시 그럴까요? 알겠습니다. 다시 시작하는 걸로. 그래, 우리 한국 축구를 위해서 다시 시작해봐. 축구를 위해서. 이 축구공 맞다, 근데? 네, 얘는 이런 거 쳤어요. 나 이거 하나 사가야겠다. 그러니까 저도 지금 하나. 그치? 네. 이게 얼마지? 이제 요 집을 좀 한번 보자. 여기 구하기 힘드니까 아들놈 하나 갖다 줘야 되겠는데? 내 돈 주고 축구공 사기는 좀... 그런데... 와, 너무 예쁘다. 형 진짜 너무 야, 되게 희한하다. 천장이랑. 구경할 게 너무 많은데. 야, 여기 봐. 이런 데 간판도 있어. 그러니까 참 이런 거 안 버리고 이렇게 이 좁은 곳에 그냥 따뜻하고. 야, 이게 전부 다 리얼 저기냐? 저는 이거 두 개 골랐습니다. 꼬맹이 저희 꼬맹이. 그렇지. 꼬맹이. 이거는 터질 수가 있어서 올라가면 기압 때문에 터져서 바람을 무조건 빼야 돼. 바람을 좀 빼도 되지. 터져. 바람을 빼달라고를 얘기하면 돼. 바람을 빼달라고를 얘기. 바람을 빼달라고 어떻게 하지? 뭐 바람 빼달라고 뭘 거? 에어. 펑크. 펑크, 플리즈 펑크. 에어 빼달라고. 뭘 갖고 와서 제발 펑크 내달라고. 답답하다. 에어 플리즈 펑크. 야, 어찌됐건 통하게 통할 것 같아. 한번 물어봐봐. How much? So they're 18 each. So 18. 36. 36. Yeah. Can you Deflate. make... Yes, Yeah. Yes, Can you... 갑자기 가족 오락관을 한다, 제가. Can you? 됐어. 바로 알아들으시잖아요. Thank you. 인데. Thank you. 샀어? 네. 형 큰 거 샀구나. 35? 35. Yeah. Shall I? Yeah, yeah. deflate?